现实嘅同想象嘅永远都系假嘅。杯面印字条你参考，翻工女话永远都系假。会虽然吸引啲，但系我觉得即系佢咁，佢始终都系呃人噶嘛。咁你整出嚟真系唔系咁。呢个靓女姐姐就有道理啦。虽然杯面嗰张相仔夸啦啦，但系一开。唉，系啊，即系会已经觉得其实啲制造商系呃紧我哋咁样，但系我哋咁可以点啫？咁佢哋都系俾咁少噶啦。其实就呢啲杯面又细细个见到嗰啲家嘢，咁就其实都预计咗嘅，又唔会好大落差嘅。有食家都建议大家唔好过度期望食物图片同埋实际相符。不过佢都觉得过度美化是误导消费者，所以希望海关厘清商品说明条例。啱啱在天门山漂移完的他话试过晒中台日韩的杯面，日本那些相对足料的。海关回应就话不可以因为有条理参考四个字就构成免责条款，还要按个别情况去判断是不是合法的。